Hello students, welcome to PW. Let's see the statement kind of question. First statement ఏమి ఇచ్చారు మనకి కార్బన్ మోనాక్సైడ్ పొల్యూషన్ అనేది కార్బన్ డయాక్సైడ్ ట్రాన్స్పోర్ట్ ని ఎఫెక్ట్ చేస్తుంది అంటున్నారు ఇన్ ద బ్లడ్. సో మన కార్బన్ మోనాక్సైడ్ వల్ల కార్బన్ డయాక్సైడ్ అనేది ఎఫెక్ట్ అవ్వదు. ఏం ఎఫెక్ట్ అవుతుంది? ది ఆక్సిజన్ ట్రాన్స్పోర్ట్. ఆక్సిజన్ ట్రాన్స్పోర్ట్ అనేది కార్బన్ డయాక్సైడ్ వల్ల ఎఫెక్ట్ అవుతుంది. సో మన ఫస్ట్ స్టేట్మెంట్ అనేది రాంగ్ స్టేట్మెంట్. Second statement ఏమి ఇచ్చారు? Electrostatic precipitators are used to control the pollution of sulphur dioxide. So sulphur dioxide ని కంట్రోల్ చేయడానికి electrostatic precipitators యూస్ చేస్తారు అంటున్నారు. Electrostatic precipitators అనేది సల్ఫర్ డయాక్సైడ్ కి యూస్ చేయరు. దేనికి యూస్ చేస్తారు? Electrostatic precipitators are used to control the particle matter. Particle matter అంటే మనకి ఏవైతే మైన్యూట్ పార్టికల్స్ ఉంటాయో గ్యాసెస్లో ఆ పార్టికల్స్ని ఆ డస్ట్ని కంట్రోల్ చేయడానికి ఎలక్ట్రోస్టాటిక్ ప్రెసిపిటేటర్స్ యూజ్ చేస్తారు. మోస్ట్లీ ఇన్ ది ఫ్యాక్టరీస్ నుంచి మనకి ఎక్కువ పొల్యూటెడ్ గ్యాస్ రిలీజ్ అవుతుంది కాబట్టి. సో సెకండ్ స్టేట్మెంట్ కూడా రాంగ్ స్టేట్మెంట్. థర్డ్ స్టేట్మెంట్ ఏమి ఇచ్చారు? నైట్రోజన్ ఆక్సైడ్స్ combine with volatile organic compounds by the action of sunlight and form secondary pollutants. అంటే మనకి ఇక్కడ నైట్రోజన్ ఆక్సైడ్స్ అనేవి ఆర్గానిక్ కాంపౌండ్స్ తోని కంబైన్ అయ్యి దే ఆర్ ఫార్మింగ్ ది సెకండరీ పొల్యూటెంట్స్ అంటున్నారు ఇన్ ద ప్రెసెన్స్ ఆఫ్ సన్లైట్. సో దిస్ స్టేట్మెంట్ ఈస్ అబ్సల్యూట్లీ కరెక్ట్. దెన్ థర్డ్ స్టేట్మెంట్ ఏమి ఇచ్చారు? ఫోర్త్ స్టేట్మెంట్ ఏమి ఇచ్చారు? పాయిజనస్ గ్యాస్ ఎమిషన్స్ ఆఫ్ ఆటోమొబైల్స్ కెన్ బి కంట్రోల్ బై ఫిట్టింగ్ catalytic కన్వర్టర్స్. ఈ catalytic కన్వర్టర్స్లో మోస్ట్లీ మనకి మెటల్స్ ఉంటాయి. వీ హ్యావ్ లైక్ పలాడియం, ప్లాటినం అలాంటి మెటల్స్ ఉండడం వల్ల ఈ కన్వర్జన్స్ అనేవి మనకి ఎమిషన్స్ అనేవి అవ్వవు డ్యూ టు ఇన్ ది ఆటోమొబైల్స్ అంటే మన కార్స్, వెహికల్స్ దాంట్లో. సో ఇక్కడ ఈ ఫోర్త్ స్టేట్మెంట్ కూడా కరెక్ట్ ఇచ్చారు. సో ఫస్ట్ అండ్ సెకండ్ స్టేట్మెంట్ ఈజ్ రాంగ్ బట్ థర్డ్ అండ్ ఫోర్త్ స్టేట్మెంట్ ఈజ్ కరెక్ట్. సో మనకి ఇక్కడ కరెక్ట్ ఆప్షన్ ఏంటి? ఆప్షన్ సి ఈజ్ ది కరెక్ట్ ఆన్సర్.